కష్టపడి నీ ఫ్రెండ్ ఎలాగోలాగా ఎవరెస్ట్ ఎక్కగలిగాడు, నువ్వు 100 అడుగుల కిందే ఉండిపోయావు. ఆ రోజు వాడొక్కడే ఎవరెస్ట్ మీద ఉన్నాడు. వాడు మాత్రం అక్కడ ఎంతసేపు ఉంటాడు? కాసేపట్లో మళ్ళీ నీ దగ్గరికి వస్తాడు, రారా మామ అని ఇద్దరు కలిసి ఇంటికి పోతారు. మిత్రులు ఇద్దరిది మళ్ళీ జర్నీ స్టార్ట్ అవుతుంది. లైఫ్ లో ఎంత సక్సెస్ వచ్చినా ఎవరెస్ట్ మీద ఎవడో ఎక్కువసేపు ఉండలేదు. అందుకే ఫెయిల్ అయ్యామని ఎప్పుడు బాధపడు. ఒక్కోసారి మన గోల్ రీచ్ అవ్వచ్చు, అవ్వకపోవచ్చు. కొంపలు ఏమీ మునిగిపో. అందరం ఎక్కువ కాలం గడిపేది జర్నీలోనే, సక్సెస్ లో కాదు. లెట్స్ ఎంజాయ్ అవర్ జర్నీ.